รู้สึกยังไง คือมื้อนั้นนะครับ ผมไปตลาดกับอ้ายนะครับ ขี่รถมอไซค์ไป เหลียวเห็นเขาเจ้าแต่ไกลแล้วครับ คือจังหวะนั้นก็บอกอ้ายขี่รถวนกลับ เพื่อสิไปพ้อหน้าเขาเจ้านะครับ บ่คิดว่าสิได้พ้อกันอีกนะครับ หลังจากที่เรียนจบไป ม.6 นะครับ แยกทางกัน เขาก็เรียนปี 1 หม่องใหม่ ผมก็มาเรียนหม่องใหม่ แต่กระทั่งที่ฮู้ว่าเขานั้นมีผู้ใหม่แล้ว ก็ยังฮักยังคิดฮอดเขาคือเก่าครับ จังหวะที่เห็นหน้าเขานั้น อย่าว่าแต่ใจสั่นนะครับ สั่นไปเบิดโตเลยครับ แต่ก็เฮ็ดหยังบ่ได้นะครับ เพราะว่าเขาก็มีผู้ใหม่ไปแล้วนะครับ แต่ก็ยังฮักแล้วก็คิดฮอดแล้วก็หวังดีกับเขาคือเก่าครับผม